ఖమ్మం జిల్లాలో దారుణం జరిగింది. వేలూరుపాడు పోలీస్ ఓపెన్ హౌస్ లో మిస్ఫైర్ జరిగింది. ఈ ప్రమాదంలో ఓ విద్యార్థి చనిపోయింది. దీనిపై మరిన్ని వివరాలు మా రిపోర్టర్ యుగేందర్ అందిస్తారు. యుగేందర్, మిస్ఫైర్ పై మీ దగ్గర ఉన్న పూర్తి సమాచారం ఏంటి? సంధ్య, ఖమ్మం జిల్లా వేలూరుపాడులో ఇలా ఓపెన్ హౌస్ అనే కార్యక్రమాన్ని పోలీసులు నిర్వహించారు. ఈ కార్యక్రమంలో ఓ తుపాకీ మిస్ఫైర్ కావడంతో ఆ ఓపెన్ హౌస్ కు వచ్చినటువంటి విద్యార్థి మృతి చెందింది. అయితే ప్రతి సంవత్సరం పోలీసు అమరవీరుల వారోత్సవాల సందర్భంగా పోలీసుల పట్ల అంటే రక్షణ వ్యవస్థ పైన అటు ప్రజలకు ఇటు విద్యార్థులకు అవగాహన కల్పించేందుకోసం ఏర్పాటు చేసినటువంటి ఓపెన్ హౌస్ అనే కార్యక్రమాన్ని ఏర్పాటు చేస్తారు. ఈ ఓపెన్ హౌస్ అనే కార్యక్రమంలో వాళ్ళు వినియోగించినటువంటి తుపాకులు కానీ, బాంబులు కానీ, అలాగే రక్షణ వ్యవస్థకు సంబంధించినటువంటి రక్షణ పట్ల వ్యవస్థకు సంబంధించినటువంటి అన్ని అక్కడ ఉంచి విద్యార్థులకు అవగాహన కలిగించేందుకు పూర్తిగా ఏర్పాటు చేస్తారు. దీనిలో బాగానే బాలమిత్ర పోలీస్ స్టేషన్ లో ఏర్పాటు చేయడం జరుగుతుంది. అయితే ఇందులో కార్యక్రమంలో బాగానే జిల్లా వ్యాప్తంగా ఓపెన్ హౌస్ కార్యక్రమాలు నిర్వహిస్తున్నారు. అందులో భాగంగా నిన్న కూడా ఖమ్మంలో జరిగింది. అయితే దాని తర్వాత ఇవాళ వేలూరుపాడులో నిర్వహించారు, వేలూరుపాడు పోలీస్ స్టేషన్ ఆధ్వర్యంలో. అయితే ఇక్కడికి వచ్చిన తర్వాత ఈ తుపాకులు అంటే వీళ్ళు ఓపెన్ హౌస్ లో పెట్టేటువంటి తుపాకుల్లో కనీసం రౌండ్స్ అనేది ఉండకుండా చూసుకోవాలనేది కనీస నియమం. కానీ పోలీసులు ఇక్కడ ఉన్నటువంటి పోలీసులు ఆ తుపాకులో రౌండ్స్ ఉన్నటువంటి విషయాన్ని గమనించకుండా అక్కడ పెట్టడం జరిగింది. అయితే అక్కడికి వచ్చిన విద్యార్థులకి పోలీసులు చూపెడుతున్న తరుణంలో ఒక తుపాకీ ఫుల్ లోడెడ్ అయి ఉన్న తర్వాత దాన్ని ప్రదర్శిస్తున్న క్రమంలో మిస్ఫైర్ కావడం జరిగింది. అయితే అక్కడికి వచ్చిన ఒక విద్యార్థికి ఆ తూట దగ్గర నుంచి దూసుకుపోవడంతో అక్కడికి కుప్ప కూలిపోయడం జరిగింది. అయితే అక్కడి నుంచి ఆ విద్యార్థిని హాస్పిటల్ తీసుకెళ్తున్న క్రమంలోనే మార్గ మధ్యలోనే మరణించినట్టు సమాచారం. అయితే దీనికి సంబంధించి పోలీసులు అక్కడ ఉన్నటువంటి వాళ్ళు జరిగిన దానికి సంబంధించి పూర్తి విచారణ చేపట్టినట్టు తెలిసింది. ఓకే యుగేందర్, దీనిపైన ఉన్నతాధికారులు ఏమంటున్నారు? అదే దీనికి సంబంధించి ఓపెన్ హౌస్లలో ఉండేటటువంటి గన్స్ లో ఎటువంటి రౌండెడ్ బుల్లెట్స్ ఉండవు. బుల్లెట్స్ పెట్టుకోకుండా మామూలు ఓపెన్ హౌస్ లో తుపాకులు పెట్టడం జరుగుతుంది. కానీ ఇది ఏ విధంగా జరిగింది, దీని వెనక ఏం జరిగింది అనే దాని మీద విచారణ చేస్తామని చెప్తున్నారు. ఈ మొత్తం జిల్లా వ్యాప్తంగా కూడా ఓపెన్ హౌస్ కార్యక్రమాల్లో ఇది ఒక దెబ్బగా మనం చెప్పుకోవచ్చు. సంధ్య. ఓకే, థ్యాంక్ యూ యుగేందర్.